뭐야, 오이야, 호박이야, 뭐 이래. 오이야, 호박이야, 이게. 잣이요. 아, 발음이 너무 셌나? 아우, 뭐라고요? 아, 잣이라고. 뭘 자시라고, 나보고. 이거 갖다 호박 사다 잣이라고. 이건 호박이고, 옆에. 난 오이인 줄 알았어, 저 멀리서. 옆에 보고. 있는 거, 이거는 저 봉다리다, 다 뭐, 저 가져온 건 저 마누라. 마누라? 이건 마누라고. 우리 마누라고. 아, 이거는. 우리 어제 마누라 캔도 왔는데, 봉다리다가, 시집 보내려고 봉다리다가 이렇게, 이거는 이 오빠 마누라구나. 아이고야.